హాయ్ ఫ్రెండ్స్, నమస్కారం అండి. తెలుగు వంటకాలకు స్వాగతం. వెల్కమ్ టు తెలుగు వంటకాలు. హాయ్ ఫ్రెండ్స్, తెలుగు వంటకాలకు స్వాగతం. ఈరోజు నేను మీకు ఫిష్ కర్రీ అనేది ఒక వెరైటీగా చేసేటటువంటి ఫిష్ కర్రీ చూపెట్టబోతున్నాను. అంటే ఇందులో మనం చింతపండు బదులుగా పెరుగు ఉపయోగిస్తున్నాను. దీనికి కావలసిన ముఖ్య పదార్థాల్లో ముందుగా చేపలను మంచిగా నీట్గా క్లీన్ చేసుకున్నాక వీటిని కాసింత ఉప్పు నిమ్మకాయ వేసి మంచిగా కడిగి పెట్టుకోవాలి. అలాగే కావలసిన మిగతా సామాన్లలో బ్రౌన్ ఆనియన్స్ అంటే నూనెలో వేయించినటువంటి ఉల్లిపాయలు, అలాగే కొబ్బరి పొడి, ధనియాలు, జీలకర్ర, గరం మసాలాలో లవంగాలు, యాలకులు, మిరియాలు, దాల్చిన చెక్క, అల్లం వెల్లుల్లి, పచ్చిమిర్చి, పోపు సామాన్లో ఆవాలు, జీలకర్ర, మెంతులు, సోంపు, కలౌంజి, అలాగే రుచికి సరిపడా ఉప్పు, కారము, పసుపు, ఇక ముఖ్య పదార్థం అయినటువంటి పెరుగుని మంచిగా బీట్ చేసి పెట్టుకోవాలి. గిలకొట్టినటువంటి చికెన్ పెరుగు, కొత్తిమీర, కరివేపాకు, అలాగే ఆయిల్ 2 పెద్ద చెంచాలు. ఇవి కావలసిన పదార్థాలు. వీటితో ఇప్పుడు ఎంతో రుచికరంగా ఉండే ఫిష్ కర్రీ మచిలీకా సాలన్ చేయబోతున్నాను. ఇప్పుడు తయారు చేసుకునే విధానంలో ముందుగా మనం ఉల్లిపాయలు వేయించుకున్నటువంటి పాన్లోనే ఈ ధనియాలు, జీలకర్ర, హోల్ గరం మసాలా మరియు అల్లం వెల్లుల్లి వీటిని కూడా 1 నిమిషం పాటు దోరగా ఆయిల్లో వేయించాలి. 1 నిమిషం పాటు మనం వేయించుకున్నాక ఈ దినుసులన్నిటినీ అంటే గరం మసాలా, ధనియాలు, జీలకర్ర మరియు అల్లం వెల్లుల్లి ఇప్పుడు స్టవ్ బంద్ చేసుకొని వీటిని చల్లారనివ్వాలి. ఇప్పుడు ఈ దినుసులన్నీ చల్లగా అయినాక ఇప్పుడు వీటిని మిక్సీ జార్లో వేసుకోవాలి. వీటితో పాటుగానే మనం వేయించి పెట్టుకున్నటువంటి ఉల్లిపాయలు అలాగే పెరుగును కూడా వేసి ఒక ముద్దలా తయారు చేయాలి. ఒక పేస్ట్ రెడీ చేసుకోవాలి. ఈ విధంగా వేయించిన దినుసులు చల్లగైనాక ఇప్పుడు అందులో ఈ దినుసులతో పాటు వేయించుకున్నటువంటి ఉల్లిపాయలు అలాగే కొబ్బరి పొడి కూడా వేసుకోవాలి. ఈ కొబ్బరి పొడితో పాటు మనం ఈ పెరుగును కూడా వేసుకొని మెత్తని పేస్ట్లా తయారు చేసి పెట్టాలి. ఈ విధంగా మసాలా పేస్ట్ని తయారు చేసుకున్నాక ఇప్పుడు మళ్ళీ కడాయి పెట్టుకొని అందులో కాసింత మస్టర్డ్ ఆయిల్ వేసుకోవాలి. ఆవ నూనె లేనప్పుడు మనం ఏ ఆయిల్ అయినా వాడుకోవచ్చు. ఇప్పుడు ఆయిల్ కాస్త వేడెక్కినాక పోపు దినుసులు వేసుకోవాలి. ఎప్పుడు తాలింపు దినుసులు చిటపటలాడుతున్నాయో అప్పుడు కొన్ని పచ్చిమిర్చి అలాగే కాసింత కరివేపాకు వేసుకోవాలి. అవి కూడా వేగినాక ఇప్పుడు మనం సిద్ధం చేసినటువంటి మసాలా పేస్ట్ ఇందులో వేయాలి. ఈ విధంగా మసాలా ముద్దను వేసినాక దీన్ని కూడా బాగా కలపాలి. మంచిగా మసాలా ముద్దను కూడా వేయించాలి. ఇందులో అన్నీ వేయించిన దినుసులే కనుక ఎక్కువ టైం తీసుకోదు. ఈ విధంగా మసాలా వేగుతున్నప్పుడే ఇప్పుడు ఇందులో కూరకు సరిపడే పసుపు, కారము, ఉప్పు వేసుకోవాలి. వేసుకొని ఒకసారి అంత బాగా కలుపుకోవాలి. ఈ విధంగా ఉప్పు, కారం, పసుపు వేసుకొని కలుపుకున్నాక ఇలా వేయించుకుంటుంటే కాస్త ఆయిల్ సైడ్లోకి వస్తుంది అని అంటే మసాలా వేగినట్టే. ఇప్పుడు మన కూర గ్రేవీకి సరిపడినంత నీళ్లు వేసుకోవాలి. ఈ విధంగా కూర గ్రేవీకి సరిపడిన నీళ్లు వేసుకున్నాక ఒకసారి అంతా బాగా కలుపుకొని మూత పెట్టాలి. ఈ విధంగా మూత పెట్టి ఒక 2 నిమిషాల పాటు ఉడికించుకుంటే ఈ విధంగా గ్రేవీ అంతా ఉడుకుతుంది. ఇలా ఉడుకుతున్నప్పుడు ఇప్పుడు ఇందులో జాగ్రత్తగా మనము చేప ముక్కలను వేసుకోవాలి. ఈ విధంగా చేప ముక్కలన్నీ వేసుకున్నాక ఇప్పుడు
మూత పెట్టుకొని మరొక 2 నిమిషాల పాటు సన్నని మంట పైన ఉడికించాలి. చాప ముక్కలు వేసుకున్నాక ఒక 2 నిమిషాల పాటు ఉడికించుకున్నాక ఇప్పుడు చివరగా పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు, అలాగే కాసిన్ని ఫ్రైడ్ ఆనియన్స్ వేసుకొని 1 నిమిషం పాటు ఉడికించినాక స్టవ్ బంద్ చేసుకోవాలి. ఈ విధంగా 1 నిమిషం పాటు ఉడికించుకున్నాక ఇప్పుడు స్టవ్ బంద్ చేసే చేపల కూర సింపుల్గా ఈజీగా చేసుకునేటటువంటి అతి కొద్ది సమయంలో చేసుకునేటటువంటి ఫిష్ కర్రీ సిద్ధమైంది. నా ఈ వంటకం మీ అందరికీ నచ్చిందని ఆశిస్తున్నాను. మీకు నచ్చినట్లయితే మీ సలహాలు, సూచనలు పంపగలరు. ధన్యవాదములు. నమస్తే.